กราบสวัสดีครับ FC พี่น้องเกษตรกรชาวนาทั่วประเทศพี่น้อง โอ้ พ่อใหญ่การมีแฟ้มภาพแฟ้มข่าวมาให้เบิ่งเนาะครับเนาะ ในส่วนของผู้ที่เป็นหนี้เด้อ กองทุนฟื้นฟู กองทุนฟื้นฟูนี่พ่อใหญ่การลงหลายคลิปอยู่เด้ สำหรับกองทุนฟื้นฟูเนาะครับเนาะ พอดีพ่อใหญ่การได้มีโอกาสพี่น้อง พ่อใหญ่การได้มีโอกาสนำเครื่องเสียงไปเปิดบริการให้กับกลุ่มกองทุนฟื้นฟูแถวชุมชนบ้านพ่อใหญ่การเนาะครับเนาะ เพิ่นจัดอบรม เพิ่นจัดประชุม แล้วก็จัดรวมกลุ่มกันประจำปีพี่น้อง สวัสดีปีใหม่แลกของขวัญพร้อม แล้วก็ทำบุญนำกัน ทำบุญใส่บาตร ทำบุญถวายพระนำกัน พระเก้ารูปเนาะครับเนาะ นิมนต์พระมาอยู่หน้าท่านประธานเพิ่นนี่ล่ะ ทีนี้ไปฟังพ่อใหญ่การเปิดเครื่องเสียงเนาะ พ่อใหญ่การก็เลย หัวหน้าส่วนราชการเพิ่นมาในส่วนของกองทุนฟื้นฟูจังหวัดอำนาจเจริญ ประจำจังหวัดอำนาจเจริญ โอ้ย มันเป็นที่น่าสนใจอยู่ ที่เพิ่นมาเว้านะ พ่อใหญ่การจับใจความได้ก็คือว่าที่หัวหน้าเพิ่นแจ้งเข้ามา ในหลายๆ เรื่องเด้พี่น้อง สำหรับคนที่มีหนี้ถือว่าเป็นหนี้เสีย หรือว่าเฒ่าแล้ว สำหรับผู้เฒ่าเนาะครับเนาะ ผู้ที่เป็นบ่เฒ่าก็มีเด้ 40 50 อยู่ก็มี ผู้ที่เป็นหนี้หลายๆ ผู้ที่เป็นหนี้หลายๆ เป็นล้าน เป็นหนี้ 100,000 ถึง 5 ล้านพุ้นเด้ สามารถเข้าร่วมกองทุนฟื้นฟูได้นะครับเนาะ 1 ถึง 5 ล้าน ต้องฟังเลย ต้องเบิ่งคลิปนี้เลย เพราะว่า แต่ว่าเป็นหนี้ 1 ถึง 5 ล้านนี่ก็คือบ่สามารถที่จะผ่อนจ่ายได้ หรือบ่สามารถที่จะไปจ่ายได้เนาะครับเนาะ ไปจ่ายทั้งต้นทั้งดอกจังซี่น่ะแน่ เกษตรกรชาวนาเฮาจักกู้เงินมาเฮ็ดหยังล่ะ แต่ว่าหนี้มันหลาย ทีนี้ก็สามารถเฒ่าละ หาเงินไหนก็ยากบัดนี้ ไปส่งก็ไปส่งบ่ได้ ไปส่ง ธ.ก.ส. ก็ส่งบ่ได้ มันมีแนวทางที่หาทางออกได้ก็คือเข้ากองทุนฟื้นฟูเด้อพี่น้องเด้อ เข้ากองทุนฟื้นฟู ก็คือว่าหนึ่ง เงื่อนไขเพิ่นก็คือ คนที่เป็นหนี้ 100,000 ถึง 5 ล้านนี่แหละ แล้วก็บ่สามารถที่จะไปจ่ายได้ แล้วก็เสียเครดิตพร้อม โดยเฮาผิดชำระหนี้ หรือว่าอย่างปีกายนี่เฮาบ่ได้ไปจ่ายเพิ่นจังซี่นี่ เพิ่นก็ทวงถามมาเรื่อยๆ จังซี่นี่ เฮาบ่ต้องไปยินยอม บ่ต้องไปยอมความอิหยังจังใดสักอย่างเลย เฮาไปเข้าร่วมกับกองทุนฟื้นฟูเด้อ มันจะมีองค์กรหรือว่าหน่วยงานราชการอยู่กองทุนฟื้นฟู มันมีโดนแล้วพี่น้อง แต่ว่ามันเพิ่งมาดัง มาเพิ่งมาปังช่วงนี้ล่ะ เพราะว่ากองทุนฟื้นฟูนี่เพิ่นจะมาซื้อหนี้ ธ.ก.ส. มันมียกตัวอย่างอย่างเช่น เป็นหนี้อยู่ 700,000 หรือ 800,000 นี่ มีอยู่คนหนึ่ง